بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް. އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. އަޞްޙާބުންނާއި އާލަށް އަދި ތާބިޢީންގެ އަރިހަށް މުއުމިންތަކުންގެ ރޫޙަށް އަބަދަށްމެ ހެޔޮ ޖަޒާއެއް. މިރޭގެ މި ރަސްމިއްޔާތުގެ އަދި އަލްއުސްތާޛް އިބްރާހީމް ޝިހާބްގެ ހަނދާނީ ވާދާގެ ތައްޓަށް ބާއްވާ ވާހަކަދެއްކުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ ޖޮއިންޓް ސެކްރެޓަރީ މަރިޔަމް މިދްފާ ނައީމް، މޮޅު ވާހަކަދެއްކުންތެރިއެއް. ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސާ މެމްބަރުން، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އަދި ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ހިންގުމާ ހަވާލުވެ ހުންނެވި އައްޝޭޚް އިލްޔާސް ޖަމާލް، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ވެރިން، ނިޝާން އިއްޒުއްދީންގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢަބްދުއްރަޝީދު ޙުސައިން، އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން، އެކި ކަންކަމުގަ ދިވެހިބަހުގެ އެކަޑަމީއަށް މަދަދުވެރިވާ މަދަދުވެރިން، ލޮބުވެތި ދަރިވަރުން، މުބާރާތުގެ ބައިވެރިން، އަޅުގަނޑުމެންގެ ހުރިހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑު ހަވާލުވެފަ މިއޮތީ ބޮޑު ލިސްޓަކަށް، ޝުކުރުގެ ލިސްޓެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ޝުކުރު އަދާކުރަނީ، ޝުކުރު ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ، ވަރަށް ބޮޑު ފިކުރެއް، ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ކުރީގަ އެކަޑަމީގެ ރައީސް އަޝްރަފް ވެސް ވިދާޅުވެއްޖެ. ތަނެއްގެ ވާހަކަ، ވާހަކަ ދައްކާނެ ހިތްގައިމު ހޯލެއްގެ ވާހަކަ، އެކި ފަހަރު އެކި ދިމާޔަށް ދިޔަ ދިޔުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފަހިވީ މި ހިތްގައިމު މި ރީތި ހޯލު. ކުދިން އުފަލާއެކީ ވާހަކަ ދައްކާނެ މާހައުލެއް. މިކަން ފަހިކޮށްދެއްވީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފަސޭހައެއްގެ ތެރެއިން މިކަން ފަހިކޮށްދެއްވީ އަޅުގަނޑުމެންގެ ވަޒީރު، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއްގަ ވެސް އެހީތެރިވެދެއްވާ މިނިސްޓަރ އޮފް އާޓްސް، ކަލްޗަރ އެންޑް ހެރިޓޭޖް އޮނަރަބަލް ޔުމްނާ މައުމޫނާ އަދި އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު ޠާރިޤާ، އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު، އަދި އެ މިނިސްޓްރީގެ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒްގެ ހިންގެވުމާ ހަވާލުވެ ހުންނެވި އައްޝޭޚް އިލްޔާސް ޖަމާލް މި ބޭފުޅުންގެ ތެރޭގަ ވާހަކަ ދެއްކެވި. ވަރަށް ދީލަތި ގޮތެއްގަ އެ ބޭފުޅުން ނިންމެވި. ކުރީގަ މި އައްޝޭޚް އިލްޔާސް ޖަމާލްގެ ވާހަކަފުޅުގައި އެކަން ފާހަގަ ކުރައްވައިފި. އެންމެ މުހިއްމު ދެ މުބާރާތް ކަމަށް ތިމަންނާމެން ގަބޫލުފުޅު ކުރައްވަމޭ. ކީރިތި ޤުރުއާންގެ ޤައުމީ މުބާރާތާ ވާހަކަ ދެއްކުމުގެ ޤައުމީ މުބާރާތް. އެހެންވީމަ، އެގޮތުން އަޅުގަނޑުމެންނަށް މި ދެއްވި ދީލަތި އެހީފުޅަކީ އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ޝުކުރުވެރިކަމާއެކީ ބަލައިގަންނަ މުބާރާތެއް. ވަރަށް ޝުކުރުވެރިކަމާއެކީ ބަލައިގަންނަ ކަމެއް. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެންގެ މަސައްކަތުގަ އެކި ގޮތްގޮތުން މަދަދުވެރިވާ މަދަދުވެރިން. މި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ދަންނަވަނީ ފަށްފަށުން ޝުކުރިއްޔާއޭ. އެއަށްފަހު އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން. މުބާރާތެއް ކުރިއަށް ގެންދެވޭނީ މުބާރާތުގެ މާކްސްތައް އިންސާފުވެރިކަމާއެކީގަ ދަރިވަރުންގެ ހައްގުތައް ރަނގަޅަށް އަދާކުރާނެ ކަމުގެ ކަށަވަރުކަން އަޅުގަނޑުމެންނަށް ވެސް އަދި ބައިވެރިންނަށް، ބެލެނިވެރިންނަށް، މުދައްރިސުންނަށް ވެސް އޮވެގެން. އެ އިތުބާރު އަޅުގަނޑުމެންނަށް އެބައޮތް. މި ތިއްބެވި ފަނޑިޔާރުންނަކީ އެކަމުގަ އަޅުގަނޑުމެންނަށް މަދަދުވެރިވާ މަދަދުވެރިން. އެހެންވީމަ ފަށްފަށުން ޝުކުރިއްޔާ ހުރިހާ ފަނޑިޔާރުންނަށް. އެއާއެކީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގޮތްގޮތުން އެހީތެރިވެދެއްވާ ވަރަށް ގިނަ ފަރާތްތައް ތިއްބެވި. އަޅުގަނޑުގެ ލިސްޓް ވަރަށް ދިގުވެދާނެ، މާފަށް އެދެމުން. އެހެންނަމަވެސް ޝުކުރު ދަންނަވަން ޖެހޭ ފަރާތްތަކެއް. އޭގެ ތެރެއިން އެއްބައެއް ވީމީޑިއާއަކީ. ކޮންމެ ކަމެއްގަ އަދަބީ ހުރިހާ ހަރަކާތެއްގަ ދިވެހިބަހުގެ އެކަޑަމީން ބާއްވާ ކޮންމެ ޖަލްސާއެއް، އަޅުގަނޑުމެން ކުރިއަށްގެންދާ ކޮންމެ ސެޝަނެއް، މިތިބެ ދަރިވަރުންނަށް ނަގާދޭ ކޮންމެ ފިލާވަޅެއް، ކޮންމެ ދަރުސެއް، އަޅުގަނޑުމެންނަށް ރެކޯޑު ކުރުމުގަ ދަރިވަރުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ ތި ދެއްވާ އެހީތެރިކަމަކީ، އަޅުގަނޑުމެންގެ ޖަލްސާތައް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމުގަ ތިޔަ ދެއްވާ އެހީތެރިކަމަކީ، އަޅުގަނޑުމެން ވަރަށް ޝުކުރުވެރިކަމާއެކީ ބަލައިގަންނަ ކަމެއް. ހަމަ އެއާއެކީގަ ކުރީގަ އަޅުގަނޑުމެން އިޝާރާތް ކުރީމު، ހޯލެއްގެ ކަންތަކުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ދިމަދިމާއަށް ދަމުއޭ، ވަރަށް ގިނަ މީހުން ގާތުގަ މި ވާހަކަ ދައްކަމޭ. އެކަމުގަ އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެހީތެރިވާ، އަދި މިފަހަރުވެސް އެހީތެރިވެ ދެއްވި ފަރާތެއް މޯލްޑިވްސް ޕޮލިޓެކްނިކް. އެބޭފުޅުން މިފަހަރުވެސް އަޅުގަނޑުމެންނަށް އެ ހުރި ދަތިތަކާ އެކުގަވެސް އެ ހޯލް ދެއްވި. އެހެންނަމަވެސް ތަނަވަސް ފަސޭހަ ޖާގައެއް ލިބުނީމަ އަޅުގަނޑުމެން މިތަނަށް ބަދަލުކުރީ. އެކަމަށްޓަކާ މޯލްޑިވްސް ޕޮލިޓެކްނިކަށް ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު އަބަދުވެސް ރައްދުކުރަން. އެއާއެކު ފެށުމުގެ ރަސްމިއްޔާތަށް އަޅުގަނޑުމެން ދެންނެވީމު ކަލާފާނު ސްކޫލުގަ ހޯލު ދެއްވާނުތޯ. ވަރަށް ދީލަތި ގޮތެއްގަ ވިދާޅުވި އާނއެކޭ. އެހެން ކަލާފާނުގެ ސްކޫލުގެ ޕްރިންސިޕަލާ ވެރިންނަށް އަދި އަޅުގަނޑުމެންގެ މިރޭގެ ޤުރުއާން ކިޔަވާނެ ދަރިވަރަކު ހަމަޖައްސަވައިދެއްވި ކަމަށްޓަކާ އެ ދަރިވަރު ތައްޔާރުކޮށްދެއްވި މުދައްރިސަށް އިޚްލާޞްތެރި ލޯތްބާއެކީ އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ފަނޑިޔާރުންގެ މަސައްކަތް ފަސޭހަވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފަރުދާގެ ފުރަގަހުގަ ކޮށްގެން. ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންގެ މާކްސްތައް ނިޒާމެއްގެ ތެރެއިން، ސޮފްޓްވެއާއެއްގެ ތެރެއިން ކޮށްދެއްވާ ބޭފުޅަކީ އަލްފާޟިލް ނާއިލް ޢަބްދުއްރަޙީމް. ނާއިލްއަކީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ކުޑަ ނާއި. ހަމައެއާއެކީ ނާއިލްއާ އެކުގަ އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު ކޮންމެ ދަންފަޅިއެއްގަ އެ ޝީޓްތައް ހުރީ ރަނގަޅަށްތޯ ބައްލަވައިދެއްވާ، އަޅުގަނޑުމެންގެ ކަންތައްތަކުގެ އެއްވެސް މައްސަލައެއް އުޅޭތޯ ޗެކްކޮށްދެއްވާ ބޭފުޅެއް އަލްފާޟިލް އިމާދް ޝާން. މި ދެބޭފުޅުންނަށް ވެސް ކޮށްދެއްވާ ބުރަ މަސައްކަތަށް ވަރަށް ލޯތްބާއެކީ ޝުކުރު ދަންނަވަން. މުބާރާތެއް މުބާރާތަކަށް ވަނީ ވަރަށް ގިނަ ދަރިވަރުންތަކެއްގެ ހީވާގި މަސައްކަތުން، އެ ދަރިވަރުންނަށް ބެލެނިވެރިންތަކެއް ދެއްވާ އެހީތެރިކަމާ ވާ ޤުރުބާނީ، މުދައްރިސުންތަކެއް ކުރައްވާ ބުރަ މަސައްކަތްޕުޅަކުން، އެދުރުންތަކެއްގެ ގިނަ ވަގުތުތަކެއް ހޭދަކުރައްވައިގެން، ތިޔަ ކޮންމެ ބޭފުޅަކަށް ވަކިވަކިން އަޅުގަނޑު ދިވެހިބަހުގެ އެކަޑަމީގެ ނަމުގަ، އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ދެން ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވެ ދެއްވައިފި ތިޔަ ކުދިންގެ ކަންތައްތައް ބައްޓަން ކުރަންވީ ގޮތް. އެހެންވީމަ އަޅުގަނޑު އެ ވާހަކައެއް ދައްކާކަށް ނެތި. އެއާ އެކުދިންނަށް މި ރާއްޖޭގެ 13 އަތޮޅަކުން، މި އަތޮޅު ތެރޭގެ، މާފު ކުރައްވާ، އަތޮޅު ތެރޭގެ 13 ސްކޫލަކުން މި މުބާރާތުގަ ބައިވެރިވި. މާލޭ ސަރަހައްދުގެ 19 ސްކޫލެއް، މުޅިއެކު 32 ސްކޫލް މި މުބާރާތުގަ ބައިވެރިވި. 412 ފަރާތެއް ޖުމުލަ. އެ 369 އެކޭ އަޅުގަނޑު ދަރިވަރުންނާ އެކީގަ. އެހެން މީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް އަޅުގަނޑު ވަރަށް ޝުކުރުވެރިވަން. އެބޭފުޅުންގެ ފަރާތްޕުޅުން ވަރަށް ދީލަތި އެހީފުޅެއް، ވަރަށް ރަނގަޅަށް ކަންކަން އިންތިޒާމް ކޮށްދެއްވި، ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނާ މުއާމަލާތް ކުރެވި، ކަންކަން ރޭވުމުގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދެއްވި. އަތޮޅު ތެރެއިން އަންނަ ދަރިވަރުން މާލޭގަ ތިބޭ އިރުގަ، މި މުބާރާތުގެ ދުވަސްވަރު އެކުދިންނަށް މާލޭގެ ސްކޫލް މަދަރުސާތަކަށް ގޮސް، މާލޭގެ ސްކޫލް މަދަރުސާތަކުގަ ކިޔަވާދިނުން، ތައުލީމު އުނގަންނައިދޭ ގޮތް، ދަސްކުރާ ތަކެތި ވަޒަންކޮށް، ތަޖުރިބާ ކޮށްލުމުގެ ފުރުސަތު މި ހުރިހާ ދަރިވަރުންނަށް ފަހިވިކަން މީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އިއްޒަތްތެރި ވަޒީރަށާ އަދި މިނިސްޓްރީގެ ވެރިންނަށް، ޚާއްޞަކޮށް އެކްޓިވިޓީސް ސެކްޝަންގެ ވެރިންނަށް ޝުކުރު ދަންނަވަން. ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ފޮޓޯތައް ނަންގަވައިދެއްވާ ޢަބްދުލް މާނިޢު ޢަބްދުއްޞަމަދު. ހަމައެކަނި ފޮޓޯތަކެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ރައީސާ ބައެއް މި އަޅުގަނޑު ތެރޭގަ ތިއްބެވި ބައެއް އުފެއްދުންތެރި ޚިޔާލު ތަނަވަސް ބޭފުޅުންގެ ވިސްނުންފުޅުގަ ހުންނަނީ ކޮންމެސް މިކަހަލަ ގޮތަކަށޭ ބޭނުންވަނީ. މިހެންނޭ މީތި ހުންނަން ބޭނުންވަނީ. މާނިޢުގެ ދީލަތި އެހީތެރިކަމާއެކީގަ އެ ޚިޔާލު، އެ ވިސްނުން، އެ ތަޞައްވުރުގަ ކުލަޖައްސާދީ، އެ ފެންނަން މިހުރި ރީތި މަންޒަރަށް ބަދަލުކޮށްލަދޭ. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަންކަމުގަ ތަކެތި ފަރުމާކޮށްދެއްވާ، އަޅުގަނޑުމެންގެ ފޮޓޯތައް ނަންގަވައިދެއްވާ، އެ ފޮޓޯތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސްދެއްވާ، މި ހުރިހާ ކަންކަމަކީ ވެސް ވަރަށް ބޮޑު، ވަރަށް ބުރަ، ވަރަށް ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ ކަންކަން. އެކަމަށްޓަކާ މާނި ޢަބްދުއްޞަމަދަށް ހިތުގެ ލޯތްބާއެކީ ދިވެހިބަހުގެ އެކަޑަމީގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ހުރިހާ ކަމެއް ވެސް ކުރެވެނީ ދިވެހިބަހުގެ އެކަޑަމީގެ މެމްބަރުންގެ މަޝްވަރާގެ މަތިން. މި ތިއްބެވި މެމްބަރުން އަޅުގަނޑުމެންނަށް ދެއްވާ އިރުޝާދާ، އަޅުގަނޑުމެންގެ މުރުޝިދުން، އަޅުގަނޑުމެންގެ މުޝީރުން، އަޅުގަނޑުމެންގެ އިސްވެރިން، އަޅުގަނޑުމެންނަށް ދެއްވާ ޚިޔާލުފުޅުތަކާ، އަޅުގަނޑުމެންނަށް ދެއްވާ ނަސޭހަތްޕުޅާ މި ކަންކަމުގެ ތެރެއިން. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ މެމްބަރުންނަށާ އަދި އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ކުރީގެ މެމްބަރު އަދި ނިޝާން ޢިއްޒުއްދީންގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢަބްދުއްރަޝީދަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. މިދެންނެވި ހުރިހާ ކަމެއް އިނގޭތޯ؟ މިގޮތަށް މިހެން އައިސް މި ތިބެލާ އިށީނދެލައިގެން އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހިލައިގެން ތިބެވި، އަޅުގަނޑުމެންގެ ވާހަކަތައް، މި ވާހަކަ ދެއްކުންތެރިންގެ ވާހަކަތައް އަޑުއަހާލަން ތިބެވި، އިންސާފު ކުރެވި، ޖަލްސާތައް ރޭވި، ހުރިހާ ކަމެއް މި ހިނގަނީ މަދު މުވައްޒަފުންކޮޅެއްގެ ވަރަށް ބޮޑު ގުރުބާނީއެއްގެ ތެރެއިން. އާއިލީ ދިރިއުޅުމުން ވަގުތު ޤުރުބާންކޮށްގެން، ވަގުތު ބާކީކޮށްގެން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހުރިހާ މުވައްޒަފުން، ދިވެހިބަހުގެ އެކަޑަމީގެ މުވައްޒަފުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑުމެން އެކަޑަމީގެ މެމްބަރުންގެ ނަމުގަ ރައްދުކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަށް އަދަށްވުރެ ފަހި މާދަމާއެއް، ރޯޝަނީ ދުވަސްތަކެއް، އުޖާލާ މުސްތަޤްބަލެއް. ތިޔަ ދަރިވަރުންނަކީ މި ބަސް ހެޔޮގޮތުގަ ރައްކާތެރި ކުރާނެ ދަރިވަރުންތަކެއް ކަމުގަ ވުން. އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ތާއަބަދަށް އޭގެ ރީތިކަމުގަ، އޭގެ ހިތްގައިމުކަމުގަ ލެހެއްޓެވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.